సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. న్యూ సాంగ్ వీడియో. సూపర్ అంటే సూపర్ ఉంది. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇక్కడ బాయ్స్ ఫోటోస్ యాడ్ చేసుకోవచ్చు, గర్ల్స్ ఫోటోస్ యాడ్ చేసుకోవచ్చు. ఎవరిదైనా యాడ్ చేసుకోవచ్చు. నేను మాత్రం రెండిటిని చేసిన. చూసారు కదా! వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. చాలా ఎక్కువ ఫోటోస్ అవసరం పడతాయి. సో డబల్ అదే ఫోటోని యాడ్ చేసుకున్న పర్వాలేదు. సో మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలా ప్రతి ఫోటోకి సేమ్ కంటిన్యూగా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో ఇక్కడ మధ్యలో లిరిక్స్ ఉంటది. ఇది చెప్పడం మర్చిపోయినా. సో దీన్ని ఇలాగే వదిలేసేయండి. మీరేం చేయాల్సిన అవసరం లేదు. సో ఇప్పుడు ఫోటోస్‌కి ఎఫెక్ట్ యాడ్ చేసుకుందాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో అండ్ ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో ఇక్కడ 22 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటో ఉందిగా, ఈ ఫోటోని కింద నుంచి కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ చేసి పైన లేయర్ ఉందిగా చిన్నది, దాని పైనుంచి కాపీ లేయర్ చేసుకోండి. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటది. ఆ ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇక్కడ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది. దీన్ని ఎఫెక్ట్ పేస్ట్ చేసుకోండి ఫోటోని ఎఫెక్ట్ పేస్ట్ చేసి ఇక్కడ 22 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఇప్పుడు లేయర్ కాపీ చేసుకున్నాం కదా, ఆ లేయర్‌ని ఇక్కడ పేస్ట్ చేసుకోవాలి. సో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా! సో ముందు ఫోటో ఇలా ఉంటది. లేయర్ యాడ్ చేసుకుంటే ఇలా అవుతుంది. సో సింపుల్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఇదిగా. ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. సో ఇక్కడ ఫస్ట్ ఫోటోది దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత 3 ఫోటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. సో 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది ఫ్రెండ్స్. కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోండి. లాస్ట్ వరకు సేమ్ ఉంటది. సో ప్రతి ఫోటోని ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో ఇక్కడ 19 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 24 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 29 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంది. ఈ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫోటోస్ ఎన్ని ఉంటాయో అన్ని ఫోటోస్‌కి మొత్తం ఎఫెక్ట్ ఒక్కటే వస్తది కంటిన్యూగా.
త్రీ ఫోటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో చిన్న సైజ్ త్రీ ఫోటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు కంటిన్యూ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలా పేస్ట్ చేసుకుంటూ లాస్ట్ వరకు కంటిన్యూ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా రావాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ ఫోటో 28 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.